Now you see the first situation, when working against tight deadline, no, we are all working organizations and definitely we have stress. When you work against tight deadline, how is your response? A, I feel tense and anxious. This is high stress. B, my mind goes blank on the task. This is moderate stress. And C, I usually meet my target efficiently. This is stress-free. So here, all the A's are high stress, all B's are moderate stress, all the C's are stress-free, right? You count how many A's you got, how many B's, and don't reveal the answer. Just count how many A's you got, how many B's, and how many C's. Your score in the last line, A's any, B's any, C's any. Okay, now the ideal score is 1, 2, 9. You must get 1 A, at least 2 B's and 9 C's. If anybody gets all 12 C's, that is a lie score. stress, they transfer stress to others. We must have little stress and anni anta free ga em cheyalam. So ideal score is 1 to 9. Next best is 2 to 8, right? But if you get more than 3 A's, you are in the danger line. Three A's. Oh, you have to practice the techniques which I'm going to. You got more than 3. 10 A's. Huh? 2 A's. 10 A's. 10 C's. When you get A, you will also definitely get B, because A is more dangerous than B. Straight, that is total contrast. A is highly dangerous, C is totally normal. So must be, again, when you go home, you check again. 1 to 9 is okay, 2 to 8 is also okay, but danger is, you are not supposed to get more than 3 A's. And B's you can get even 5, because B is nothing but a behavior modification. That you can help yourself. If A's are more, you need experts' help. If you get more B's, probably your parental guidance or childhood experiences, environmental influence and other factors, that will again help you to change. But if A's are more, it may turn to a problem. And if you get all C's, you don't care anybody. And people should be careful when you are talking to them, right? So 1 to 9 or 2 to 8, and those who get more than 3 A's and less than 6 C's, you have to practice all these techniques. Don't go for medication, go for meditation. Meditation is not just this yoga, jhana, the simple techniques I am going to explain here, right? ఇంకా స్కోర్ గురించి వరి అవ్వకండి, మళ్ళీ ఇంటికి వెళ్ళి చేయండి. మీరు అంతే, అంటే రైట్ అండి. ఓకే, సో హౌ టు మేనేజ్ యువర్ స్ట్రెస్. సి, ఎనీవేర్ ఇన్ ద వరల్డ్ the personality development trainers or psychologists, they conduct classes only on stress management. Nowhere you find
classes on how to reduce stress, how to manage the stress, how to avoid stress, how to reduce. You cannot reduce, you cannot avoid. If you avoid, you are missing an opportunity. You have to manage, nirvahana antaru. Meeku ottidi undali, gaani nirvahana nerchukovali. నేర్చుకోకపోతే నేను ఎట్లాగండి అంటే దెన్ సైకలాజికల్ ప్రాబ్లమ్స్. ఫిజికల్ రిలీఫ్ స్ట్రాటజీస్, మూమెంట్ ఆర్ ఫిజికల్ యాక్టివిటీ. వెన్ యూ మూవ్ యూ స్వెట్ అండ్ స్వెట్టింగ్ ఈజ్ ద బెస్ట్ వే టు గెట్ కార్టిజాల్ అవుట్ ఆఫ్ యువర్ బాడీ. కొంత మినిమం ఒక 1 కిలోమీటర్ అయినా మీరు మన ఇళ్లలో నడిచేదే ఉంటుందండి, కొంత నడవాలి తప్పదు, రైట్? సో కంటిన్యూస్గా నేను రోజు 10 కిలోమీటర్స్ నడిచాను అన్న వాళ్ళకు కూడా స్ట్రెస్ ఉంటుంది. బట్ ఈజ్ మినిమమ్ వాక్, మినిమమ్ 1 మైల్, రైట్? అండ్ పొద్దున్నే మీరు సూర్యుడికి దర్శనం ఇవ్వాలి, మీరు ఆయన్ని ఆయన బలం చూడనివ్వాలి, రైట్? విటమిన్ డి ప్రాబ్లం కొంత మనకి ఇప్పుడు టుడే దట్ ప్రశాసన్ నగర్ మోస్ట్ ఆఫ్ ది యంగ్ కిడ్స్ they are suffering from eye problems because in most of the houses sun cannot enter and anta kattabadesaru. Now they are shifting, so at least 5 minutes okkasari focus yourself to the sun. Mana vallu surya namaskaralu pettaru, meer namaskaram pettina pettakapoyina suryudu kanapadandi sir, ante 6 lopu levali, right? Fashion ayipoyindandi 6 tarvata levali. And think of your children. Add at least 1 kilometer. This is physical relief. There are a lot of, there is gym, but one activity I mentioned. Next, social relief activity. Social is, talk about your problem with a sympathetic friend. Sharing it. Sharing is caring, right? Sharing problems with a friend stimulates the release of oxytocin, a happy hormone. ఆక్సిటోసిన్ చాలా మనందరికీ అవసరం, రైట్? దెన్ ఎమోషనల్ రిలీఫ్ ఈజ్ లాఫ్టర్ థెరపీ, గట్టిగా ఏడవడం. ఏడవడం కూడా చూడండి, ఒక ఇంట్లో ఒకళ్ళు మరణించినప్పుడు ఆ ఇంట్లో అందరూ ఏడుస్తారు. గో టు ద సేమ్ హౌస్ ఆఫ్టర్ 1 మంత్, వాళ్ళు ఏడవరండి, ఏమైంది ప్రేమ చచ్చిపోయిందా, కాదు. అప్పుడు ఏడవడం వల్ల దే కుడ్ అబ్జార్బ్ ది షాక్. సో crying is also, it's a wonderful relief and laughter therapy, right? And fourth, sensory relief. Sensory relief and people are very sensitive to their surroundings. Music can be very soothing when it is played at a low level. Or nowadays Mruchunjaya mantra, Gayatri mantra, those CDs are available. Just play in some of the offices. They are playing that in a slow tone. And poddune levagane meeru TV chodaddu, TV badulu watch some pravachanalu chodandi. Yeah, they are playing now. That's a soothing. And malli adi kuda konjam ekkuvaithe kashtam ante aa sound kuda ekkuvaithe tagginchandi sir, atta vaadu tagginchadu, vaadu vellipoyi untadu vaadu, appudu evana pettukovali. So sensory relief, right? మ్యూజిక్ బాగా హెల్ప్ అవుతుందండి ఆఫీసెస్లో పెట్టుకోండి. దెన్ ద కెమికల్స్ దట్ మేక్ యూ హ్యాపీ, దీస్ ఆర్ 4 ఇంపార్టెంట్ కెమికల్స్. మోస్ట్ ఆఫ్ ద సైకాలజిస్ట్ సైకాట్రిస్ట్ అండి, వెన్ పీపుల్ కమ్ టు దెమ్ ప్రాబ్లమ్స్ ఈ ట్యాబ్లెట్స్ ఇంజెక్షన్స్ ఇస్తారు. సెరోటోనిన్ అనేది ఇట్ ఈస్ ఏ మూడ్ స్టెబిలైజర్ అండి. ఇది మీకు ఎప్పుడు ఉంటుందంటే సరదాగా మాట్లాడండి, రిటర్న్ మీటింగ్స్కి వస్తూ ఉండండి. వెన్ యూ కమ్ టు దిస్ టైప్ ఆఫ్ మీటింగ్స్, దిస్ మీటింగ్ మెటీరియల్ మే నాట్ హెల్ప్ యూ, బట్ ఇంటరాక్టింగ్ విత్ ఫ్రెండ్స్, అప్రిషియేటింగ్. ఈరోజు నాకు ఎంత ఆనందం అయింది, ఒక ఆయన 18 ఏళ్ల క్రితం న్యూస్ క్లిప్పింగ్ చూపించాడు. ఒక ఆయన 25 ఏళ్ల క్రితం మనం విజయనగర్ కాలనీలో కలుసుకున్నాం, సారు 40 ఏళ్ల క్రితం ఆయన కాలేజీలో. అవి మనకు తెలియకుండా 3 ఎలివేటర్స్ అండి. నెక్స్ట్ ఆక్సిటోసిన్. ఈ ఆక్సిటోసిన్ అనేది గట్టిగా పిల్లల్ని కౌగిలించుకుంటే వస్తుంది గట్టిగా. మన ఊర్లలో చూడండి, ఎవరైనా వీడికి కొంచెం పిచ్చిగా ఉందంటే పెళ్లి చేయండి రా అంటారు. సెక్స్ వల్ల
వాళ్ళ అగట్టిగా కావగలించుకోవడం. పిల్లలు కూడా ప్రాబ్లం వచ్చినప్పుడు వాళ్ళు టెడ్డీ బేర్ లాంటిది పట్టుకుంటారు, గట్టిగా కావగలించుకుంటారు. ఆ కావగలించుకున్నప్పుడు కొన్ని హార్మోన్స్ రిలీజ్ అవుతాయి. చూడేది పడింది. దెన్ డొపామిన్, డొపామిన్ ఇది మీకు ఎవరినైనా ఎప్రిషియేట్ చేయడం, మీరు ఎప్రిషియేట్ చేయాలి వాళ్ళని. ఎస్, నువ్వు బాగా చేసావు, వండర్ఫుల్, నథింగ్ రాంగ్ అండ్ ఎప్రిషియేటింగ్ అదర్ పర్సన్, చాలా బాగా చేస్తే చాలా. వాడు అంత బాగా చేసి వాళ్ళ అబ్బాయికి ఐఐటీలో వచ్చిందంటే ఆహా ఎలా వచ్చిందని అది ఎలా అన్నారు. వీడు దరిద్రుడు, వీడు శాడిస్ట్ అనమాట. ఎప్రిషియేట్ చేయండి, ఎప్రిషియేట్ చేయండి. కింద పడ్డాడు పడలేము, లేస్తాడు మళ్ళీ పడ్డాడు, ఆగడు వాడు మళ్ళీ లేస్తాడు. ఏదో రకంగా యూ ట్రై టు గెట్ ఎన్ ఆపర్చునిటీ టు థ్యాంక్ ఆర్ ఎప్రిషియేట్. అండ్ లాస్ట్ వన్ ఇది ఎండార్ఫిన్. ఎండార్ఫిన్ అంటే ఈ రన్నింగ్, వాకింగ్, లాఫింగ్, ఇవన్నీ కూడా ఈ నాలుగు మీరు చేయండి. మీకు అసలు స్ట్రెస్ లేదు, లేదు సార్ మాకు కష్టం, డాక్టర్ దగ్గర పోతే ఇస్తారండి, సెరోటోనిన్ ఇంజెక్షన్ ఇస్తారు, ఆక్సిటోసిన్ ఇంజెక్షన్ అవసరం ఏముంది. ఇవి మనకి నేచర్ ఇచ్చిన గిఫ్ట్స్ అండి, రైట్. మీకు ఇటువంటివి నేను ఈ మధ్య ఒక యూట్యూబ్ ఛానల్ స్టార్ట్ చేశానండి, పట్టాభిరామ భవనం. అందులో దీని గురించి చాలా డీటెయిల్డ్గా ఇచ్చాను లాస్ట్ వీక్. ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడొచ్చు. ఎవరైనా చూస్తున్నారండి నా యూట్యూబ్ ఛానల్? ఇద్దరు ముగ్గురు చూస్తున్నారు సార్ కూడా. సార్ మీరు కూడా చూస్తున్నారు, చూడండి సార్. అందులో ఫర్ ది లాస్ట్ 180 వీక్స్ ఐఎమ్ గివింగ్ 1 tip, 10 minutes tip ఉంటుంది. కైండ్లీ సీ దట్, రైట్. దెన్ సిట్ ఇన్ వజ్రాసన్ అండి. వజ్రాసన్ అంటే ఫ్రెండ్స్ యూ విల్ బి సర్ప్రైజ్ టు నో దట్ ఇన్ అరబ్ కంట్రీస్ దెర్ ఆర్ నో మెంటల్ హాస్పిటల్స్. యోగా చేయరు వాళ్ళు అక్కడ. దే సిట్ ఇన్ దిస్ పోశ్చర్ ఫర్ 5 times, నమాజ్ పోశ్చర్. ఇఫ్ యూ సిట్ ఇన్ దిస్ పోశ్చర్ యూ విల్ నాట్ హ్యావ్ ఎనీ సెక్యాటరీ ప్రాబ్లమ్స్. వెన్ ఐ హడ్ బీన్ టు దుబాయ్ టు గివ్ ఎ ప్రోగ్రామ్ లాంగ్ బ్యాక్, ఐ గేవ్ మై లెక్చర్, దెన్ ఐ వాజ్ అబౌట్ టు స్టార్ట్ మై హిప్నోటిజం. దెన్ సడన్లీ వన్ మ్యాన్ కేమ్ రన్నింగ్, సార్ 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 ఇక్కడ మీరు చేయకూడదు. ద సెక్రటరీ ఆఫ్ దట్ అసోసియేషన్ వాజ్ దర్, ఆయన హీస్ సెక్రటరీ ఇన్ ద గవర్నమెంట్ ఆల్సో. ఆయన అడిగిన, సార్ రాజన్ గారు ఇట్లా అంటున్నారంటే, దెన్ హీ కాల్డ్ హిస్ పీపుల్, ఇట్ సీమ్స్ ఇన్ దుబాయ్ హిప్నోటిజం ఈజ్ బ్యాండ్, హిప్నోటిజం ఆర్ ఎనీ సార్ట్ ఆఫ్ దిస్ యోగిక్ టెక్నిక్స్, బికాస్ ఇఫ్ పీపుల్ లర్న్ దిస్ సింపుల్ టెక్నిక్ బట్ యూ విల్ నాట్ డూ నమాజ్. అది చాలా మంచి ఆలోచన అండి. అక్కడ దేర్ ఆర్ నో మెంటల్ హాస్పిటల్స్. సో పతంజలి మహర్షి లాంగ్ బ్యాక్ ఈ టాటస్ 2000 years back ది యోగా శాస్త్ర ఆల్ ఎక్స్పర్ట్ దే సెట్, బట్ అవర్ పీపుల్ దే డోంట్ డూ దట్. యూ సిట్ ఇన్ దిస్ పోశ్చర్ ఫర్ 5 minutes అండి, మినిమం 10 minutes మ్యాక్సిమం. నేను ఐ వెన్ క్లయింట్స్ కమ్ టు మీ ఐ టెల్ దమ్, నువ్వు వజ్రాసనంలో కూర్చో, ఇఫ్ యు ఆర్ ఎ ముస్లిం సిట్ ఇన్ దట్ పోశ్చర్ అండ్ ఆల్సో టచ్ యువర్ ఫోర్ హెడ్ టు ది ఫ్లోర్. ది ఇక్కడ ఆజ్ఞా చక్రం ఉందండి, దట్ విల్ గెట్ యాక్టివేటెడ్. అలాగే హిందూస్కి చెప్పారు ఇక్కడ బొట్టు పెట్టండి అని. ఈ పిల్లలు ఎవరు బొట్టు పెట్టరు. ఏమంటే పెట్టానంగు ఊడిపోయింది కారణం. ఎందుకు పెట్టారు అది? ఇన్ ఓల్డెన్ డేస్ యు సీ అవర్ గ్రాండ్ మదర్ గ్రేట్ గ్రాండ్ మదర్స్ వాళ్ళు దేవర్ సో పేషెంట్. హస్బెండ్ యూస్ టు డ్రింక్ బీట్, ఇక ఆయన చనిపోతే ఈమెను కాల్ చేయడం. వాళ్ళు దే డిడ్ గో టు సైకియాట్రిస్ట్ బికాస్ ఆఫ్ దిస్ ఆజ్ఞాచక్రం దట్ హెల్ప్డ్ దెమ్ టు మెయింటైన్ ద ట్రాంక్విల్ స్టేట్. సో టెల్ యువర్ చిల్డ్రన్, సి ఇన్ ముస్లిమ్స్ వెన్ దే డూ రిలాక్సేషన్ దే టచ్ దిస్ ఫ్లో. మీరు చూడండి కోర్ ముస్లిం, చాలా ఆర్థడాక్స్ ముస్లిమ్స్కి యూ కెన్ సీ ఇక్కడ ఒక మచ్చలాగా ఉంటుంది. దే డూ సిన్సియర్. ఇఫ్ యూ గో టు ఓల్డ్ సిటీ యూ కెన్ ఫైండ్ సచ్ పీపుల్. అండ్ ఇన్ క్రిస్టియన్స్ ఆల్సో వెన్ దే సిట్ ఇన్ దట్ నీల్ డౌన్ పొజిషన్ దట్ విల్ హెల్ప్ దమ్. దీస్ ఆర్ సింపుల్ న్యాచురల్ ఎక్సర్సైజెస్ విచ్ వీ డోంట్ డూ. అప్పుడు వాళ్ళు ఏం చేయలేరులేండి, ఈ ప్రాబ్లం సఫర్ అవ్వాల్సిందే.
దానికినే నేను చెప్పండి సార్, దానికి నా వాళ్ళు రాదు, నేనే చేయలేను సార్, నాకు నీ బెండ్ రాదు. సారు మంచి ప్రశ్న అడిగారు, నీ ప్రాబ్లం ఉన్న వాళ్ళు ఏం చేయలేదు, మానేయాలండి, అది సింపుల్. అది ఎందుకంటే మళ్ళా గురువారెడ్డి గారి దగ్గరికి వెళ్ళాలి, మీరు దట్స్ ఎ బిగ్ ప్రాబ్లం. లేదంత వదిలేయలేదు. సి దెర్ ఆర్ అదర్ టెక్నిక్స్ అండి, దెర్ ఆర్ అదర్ టెక్నిక్స్. ది సెకండ్ ఈజ్ స్కై వాకింగ్ అండి. మీలో ఒకరు రండి సార్ స్టేజ్ మీదకి, ఎవరు ఒకరు స్కై వాకింగ్ విన్నారా, మీరు విన్నారా సార్ స్కై వాకింగ్? అనలేదు కదా, రైట్? ఇట్స్ చాలా సింపుల్ ఎక్సర్సైజ్ సార్. అక్కడ నిలబడండి, రైట్, నా వైపు తిరగండి, క్లోజ్ యువర్ ఐస్, థింక్ ఆఫ్ ఎ ప్రాబ్లమ్ దట్ ఈస్ బాదరింగ్ యూ, ఏదో ఒక చిన్న ప్రాబ్లం, రైట్? నా ఓపెన్ యువర్ ఐస్ సార్, ఇలా పైకి చూడండి, అబ్బా చేతుల్లోకి వెళ్ళదు, పైకి చూస్తూ అక్కడే చూస్తూ, టోపీ అడ్డు రావట్లేదు కదా మీకు, రైట్? స్లోలీ కమ్ టువర్డ్స్ మీ సార్, స్మాల్ స్టెప్స్, చిన్న చిన్న అడుగుడు బాలకృష్ణులా, రైట్? 3, 4, 5, 6, 7, 8, 9, 10. నవ్ లుక్ అట్ మీ సార్, నాకు ఇస్తే చూడండి. ఏం పేరు సార్ మీ పేరు? రావు గారు, కేఎన్ రావు గారు, యూ హ్యావ్ టేకెన్ 10 స్టెప్స్ ఫ్రమ్ దట్ ప్లేస్ టు దిస్ ప్లేస్ వైల్ కమింగ్, డిడ్ యువర్ ప్రాబ్లమ్ కమ్ టు యువర్ మైండ్? అసలు పేరే మర్చిపోయారు, నేను అంటే వెన్ యూ రేజ్ యువర్ హ్యాండ్ యువర్ వెర్టికల్ బ్రెయిన్ బికమ్స్ హారిజాంటల్, వెన్ ఇట్ బికమ్స్ హారిజాంటల్ ఇట్ డజంట్ అలౌ ఎనీ అదర్ ఐడియాస్ టు ఎంటర్ ఇన్ టు యువర్ మైండ్. యూ హ్యావ్ టు డూ దిస్ ఫర్ 1 మినిట్ అండి. ఇఫ్ యూ డూ ఫర్ 1 మినిట్, 24 అవర్స్ యూ విల్ బి ఏబుల్ టు మేనేజ్ యువర్ ఎమోషన్స్. This is an excellent exercise. In fact, when I go to police academy, I teach them this technique. They do this exercise. Sir, నేను ఇప్పుడు ఏం చేస్తున్నా అంటే, నాకు 70 ఏళ్ళు వచ్చాయి, నేను చదివిన పుస్తకాలన్నీ చదివేసాను, అందుకని అక్కడక్కడ ఇచ్చే బదులు నా ప్రోగ్రామ్స్కి వచ్చిన వాళ్ళకి ఇవ్వాలని అని ప్రతిసారి 4-5 పుస్తకాలు నా పుస్తకాలతో పాటు, ది పవర్ ఆఫ్ పాజిటివ్ థింకర్, ఇది మీకు ఇస్తున్నాను సార్, రైట్ సార్? థ్యాంక్ యూ వెరీ మచ్ సార్. ఇంకా వేరే 2 ఉన్నాయి. సో దిస్ ఈజ్ అన్ ఎక్సలెంట్ ఎక్సర్సైజ్ అండి. ఇన్ఫ్యాక్ట్ దిస్ ఎక్సర్సైజ్ వాస్ కాపీరైట్స్ వర్ టేకెన్ బై అన్ అమెరికన్ సైకాలజిస్ట్ అండి, ఇది మనదే ఇది. యు సీ అవర్ చిల్డ్రన్ అండ్ దే ప్లే పతంగ్, దే గో టు ద రూఫ్ ఆఫ్ ద హౌస్, he keeps on flying and keeps walking and falls down and break bones. He knows that there is no parapet wall over there, but he, when he is looking upside, his vertical brain becomes horizontal. So this is an excellent exercise, and you do this exercise every day in the morning. But when you do this, tell your family members that you are doing this, otherwise they get confused. Right? Sachin Tendulkar, when he was young, people used to make fun of his height. Then he told his father, and dad in a boring car. Then his father took him to a psychoanalyst and he taught him this technique. Even now, sometimes it's a problem, but he looks up. This is an excellent exercise, Andy. And you teach this to your family members also. It helps ladies and baga help out. And this is the ఎక్సర్సైజ్ విచ్ యూఆర్ సపోజ్ టు డూ ఓన్లీ ద మార్నింగ్, ఆఫీస్లో చేయకండి, రోడ్డు మీద చేయకూడదు, రైట్? దెన్ కాన్సన్ట్రేట్ ఓన్లీ ఆన్ వన్ సబ్జెక్ట్ అండ్ వెన్ యూఆర్ డూయింగ్ యువర్ జాబ్. లుక్, హీఈస్ ఆఫరింగ్ హిస్ ప్రేయర్స్ అండ్ వరీడ్ అబౌట్ చెప్పల్స్ అండ్ వాట్ ఈస్ ద మెసేజ్ ఈస్ గివింగ్ టు హిస్ డాటర్. డాక్టర్ ఏమనుకుంటుంది, దేవుడు చెప్పుల సంగతి చూసుకోడు, అది మనమే చూసుకోవాలి, రైట్? Then attend yoga or stress management sessions like this. Next time when we meet, we'll have only on hypnosis relaxation. And adi oka 1 hour undali, ee roju nenu I didn't include that because that itself is a separate process, right? All of you must come mentally prepared to get hypnotized, right? Hypnosis is nothing but relaxing yoga, right? And do not have any negative feelings about hypnosis. Nobody can hypnotize you against your will. If you are not interested, nanu cheyandi
ఈ మధ్య ఒక వీక్లీ ఒక ఒక ఓపెన్ హార్ట్ విత్ ఆర్కే అని ఒక ప్రోగ్రామ్ ఆయన ఆయన అన్నాడు సార్ నన్ను ఇప్పుడు ప్రిపరేటరీ చేయండి సార్ అన్నాడు నువ్వు అలా అడిగితే అసలు అవ్వో అది చేయండి సార్ నేను ఏం చేస్తారు చేసిన తర్వాత ఏదైనా అంటారా అని అప్పటికే అతనికి అనుమానం సిన్ ఐ హిప్నటైజ్ అ పర్సన్ ఈ విల్ నాట్ డూ ఎనీథింగ్ ఎగ్నెస్ట్ ఈజ్ డీప్ రూటెడ్ మోరల్ ప్రిన్సిపల్స్ ఓన్లీ విత్ యువర్ కన్సెంట్ ఐ కెన్ సెండ్ యూ టు ద ట్రాన్స్ అండ్ వెన్ యూ గో టు ద ట్రాన్స్ ఐ కెన్ రీప్రోగ్రామ్ యువర్ మైండ్ డూ లైక్ దిస్ రైట్ దెన్ అండ్ ఇన్ రామకృష్ణ మాట్ దే ఆర్ కండక్టింగ్ వండర్ఫుల్ ప్రోగ్రామ్స్ అండ్ వన్స్ వీ కెన్ ఇన్వైట్ సార్ మనం బోధమయానంద అని ఉన్నారు రామకృష్ణ మాట్ ఆయన రమ్మంటే వస్తారండి ఇంత మంచి గ్యాదరింగ్ ఉందంటే దే విల్ కమ్ అండ్ గివ్ ఎ ఫ్రీ ప్రోగ్రామ్ ఎక్సలెంట్ హీ విల్ టీచ్ మెడిటేషన్ వచ్చారా అండి ఎప్పుడైనా మన దానికి మర్చిపోయి ఉంటారులేండి మారాలి ఆయన టోపీ ఎవరు మర్చిపోరా రైట్ సార్ దెన్ స్టాప్ స్మాల్ టిప్స్ అండి అనదర్ 5 minutes వీ క్లోజ్ స్టాప్ వరింగ్ అబౌట్ ద పాస్ట్ విచ్ వీ కెనాట్ చేంజ్ సార్ నాకు అప్పుడు అలా అయింది సార్ నేను ఇలా అయింది సీ స్టాప్ వరింగ్ అబౌట్ ద పాస్ట్ యూ కెనాట్ చేంజ్ ఏ బిట్ ఆఫ్ ఎస్టర్డే అది ఎందుకు జరిగింది జరిగింది నౌ యాక్సెప్ట్ అండ్ గెట్ అడ్జస్టెడ్ అడాప్ట్ హర్ట్ ఈజ్ ఇనెవిటబుల్ సఫరింగ్ ఈజ్ అవర్ చాయిస్ ఎడవల వద్దా నా చేతుల్లో ఉంది ఏడిస్తే అమ్మా హర్ట్ ఈజ్ ఇనెవిటబుల్ జరగాల్సింది జరిగింది సఫరింగ్ ఈజ్ అవర్ చాయిస్ సో మేము బాధపడాలా లేదా రైట్ హర్టింగ్ ఈజ్ కాదు హర్ట్ యూ హ్యావ్ హర్టెడ్ హర్టింగ్ ఈజ్ ఇనెవిటబుల్ అంటే అది మళ్ళీ దొంగ అండి వాడు వేరప్ప అన్నవాడు అది కాదు హర్ట్ ఈజ్ ఇనెవిటబుల్ సఫరింగ్ ఈజ్ అవర్ చాయిస్ సో స్టాప్ వరింగ్ అబౌట్ ద పాస్ట్ యూ విల్ బి వేస్టింగ్ యువర్ టైమ్ అండ్ యూ కెనాట్ బై mental energy in the market remember friends you can buy physical energy a lot of proteins this that but mental energy you cannot buy only thing you can do is you have to conserve your emotions conserving your emotions is you are improving your mental energy controlling your negative emotions emotional intelligence right the next is don't neglect your బాడీకి సిగ్నల్స్ రెగ్యులర్ చెకప్ అండి అప్పుడప్పుడు వెళ్తూ ఉండాలి ఇందాక చెప్పారు కదా షుగర్ పేషెంట్స్ వాళ్ళు రెగ్యులర్గా వెళ్తారండి వాళ్ళకి ప్రాబ్లమ్స్ రావండి అండ్ రెడ్యూస్ ద యూస్ ఆఫ్ ఫ్యాన్ వ్యాన్ అండ్ ప్యూన్ కింద పడింది అనుకోండి అరే ఇలా నిఖాలు అంటాడు వాడు పొట్ట ఉంచాడండి వాడికి లాట్ ఆఫ్ ప్రాబ్లమ్స్ మీరు మీ ఫ్యాన్ నా రూమ్లో ఏసీ లేదు ఎట్లా హౌ కెన్ ఐ వర్క్ అని ఏ సార్ మీరు అన్నీ ఆయనకే చూస్తున్నారు అని సార్ ఆయన వర్తిస్తా సో ఫ్యాన్ వ్యాన్ ఇక్కడి నుంచి అక్కడ పోవడానికి కానీ బట్ గాడిలో నికాలో అంటాడు వాడు చూడండి చివరిలో హాస్పిటల్లో ఎక్కువ టైం స్పెండ్ చేస్తాడు అండ్ దిస్ ఈజ్ హర్రీ కర్రీ వర్రీ ఇది సత్యసాయిబాబా చెప్పిందండి హర్రీ ప్రతిదీ లాస్ట్ మినిట్లో చేయడం వల్ల మీకు యూ డెవలప్ యాంగ్జైటీ అండ్ కర్రీ మసాలాలు తగ్గించండి మసాలాలు అండ్ ఇఫ్ పాసిబుల్ నాన్ వెజిటేరియన్ ఈ కరోనా వచ్చాక చాలామంది మానేశారు ఇంకో రెండు ఇలాంటివి వస్తే అప్పుడు కదా ఇంకా తగ్గిస్తారు అండ్ వర్రీ అండి డోంట్ వేస్ట్ యువర్ మెంటల్ ఎనర్జీ వర్రీయింగ్ ఈజ్ నథింగ్ బట్ యు ఆర్ వేస్టింగ్ యువర్ మెంటల్ ఎనర్జీ స్టాప్ వర్రీయింగ్ దెర్ ఆర్ వండర్ఫుల్ బుక్స్ ఆర్ అవైలబుల్ రైట్ సో స్టాప్ వర్రీయింగ్ డైవర్ట్ యువర్ మైండ్ There are wonderful techniques, meditation, enjoying your family. Then don't sit next to smokers. And this is very dangerous. And now the latest is, passive smoker is in danger than the active smoker. You see, in India, most of the cancer patients are women. They are not smokers. After smoking, if this person performs sex, the wife will inhale the smoke and she will have trouble.
In Pakistan and India, most of the cancer patients are women. They are not the smokers. They are the victims of smoker husband and smoker father. So they are more dangerous, sir. But daggar kuda, if you are a real patriot, make one person stop smoking. Students lo kuda baga ekku, while they are smoking weed cigarettes, sir. Okay, every day 2-3 cases. Then finally, 6-point formula. Very simple, and when you have a problem, like a problem, whether it is a relationship problem, family problem, finance problem, whatever it is, first you ask yourself, what is the problem? See, in India, most of us, we keep using this word problem very frequently. But remember, all the problems are not real problems. They are issues. Those are small issues. మా అబ్బాయికి ఎంసెట్ రాలేదు, పెద్ద ప్రాబ్లం వచ్చింది. దట్స్ నాట్ ఎ ప్రాబ్లం, దట్స్ ఎన్ ఇష్యూ. ఇన్ ఇండియన్ న్యూస్ పేపర్స్ దే సే కాశ్మీర్ ప్రాబ్లం. యు సీ ఇంటర్నేషనల్ న్యూస్ పేపర్స్ కాశ్మీర్ ఇష్యూ అంట. ఫర్ దెమ్ ఇట్ ఈస్ ఎన్ ఇష్యూ, ఫర్ అస్ ఇట్ ఈస్ ఎ ప్రాబ్లం. సో యాక్సెప్టింగ్ ఇన్ యువర్ మైండ్ దట్ విల్ క్రియేట్ మోర్ స్ట్రెస్. సో ఫస్ట్ ఆస్క్ యువర్ సెల్ఫ్ వెదర్ ఇట్ ఈస్ ఎ స్మాల్ ప్రాబ్లం ఆర్ బిగ్ ప్రాబ్లం. డోంట్ సే the word problem. Problems are there only in mathematics book, and there are answers at the end. In our real life, no problems. That's what we say to our clients. First question, what is the problem? The second is, honestly, ask yourself, is it a problem or an issue? It's in a family relationship, it's an issue. And the third is, is there any solution? Most of us, we don't go for solution. Avadu endukala annadu, vadu endukala annadu, ayyadu chesadu, adu endu ayyadu, vadu ayyatilo enduku raledu, raledu. Is there any solution? Yes. Long term rayachu, degree management seat konukochu, inkoti inkoti, vadu kanta provide chesam, rendu ekaralu ammesam, akasa ma daggarku vacham. మీకు ఎక్కడ కనెక్ట్ అవుతున్నట్టున్నారు మీరు. తెలుసు ఊరికేనా. సో ఈజ్ దర్ ఎనీ సొల్యూషన్? వెన్ యూ స్టార్ట్ వర్కింగ్ ఆన్ ఇట్, యూ గెట్ 1, 2, 3, 4, 5 సొల్యూషన్స్. ఇఫ్ ఎస్, హౌ మెనీ సొల్యూషన్స్ ఆర్ దర్? 1, 2, 3, 4, 5. చూస్ ద బెస్ట్ వన్. విచ్ ఈస్ ద బెస్ట్? లాంగ్ టర్మ్ ఈస్ బెస్ట్. డూ ఇట్ నౌ, వెర్స్ ఇట్. The show is over. Finish. No, sir. Yeah, le andara sir, naaku naa jeevithallo chaala adbhutamaina maryada jarigindi ikkada. Nenu cheppandi nuncho member gaani chaala takku meetings ki vachanu. Okka saari maatram naaku chief justice tho ipincharu adi award. Adi ek sir మన దగ్గరే సార్, మన హెచ్ఎంఏ లైఫ్ టైమ్ అచీవ్మెంట్ అవార్డు. సో దట్ వాజ్ మై డ్రీమ్ అండి, దట్ వాజ్ మై డ్రీమ్. సో ఇవన్నీ కూడా ఎంతకంటే ఇన్ఫర్మేషన్ మీరు ఆ వెబ్సైట్లో ఉన్నాయండి నావి, యూ కెన్ డౌన్లోడ్ రైట్. బట్ యు హెల్ప్ అదర్స్, వేరే వాళ్ళకి హెల్ప్ చేయండి రైట్. సో ఫైనల్లీ కన్క్లూషన్ ఈస్, change your thinking, change your behavior, and change your lifestyle. So thank you very much. Namage insult karre insult nikal rahe hai idane mattam ya tar the paper and throw it. Operation success, patient died, finish. Right then sir, ye kota book sit again sir. This is a book written for MBA students and the soft skills. A, B, C, D, E, F, G, L. A is attitude, B for behavior modification, C creativity, D discipline, etc. This is me, sir. This is for you, sir. Amma, meer telugu chadutara? Telugu chadutara? Mee kosam kada, idi mee vaari kosam. Sarduku podam randi ani. అంటే మీరు ఓకే, ఒత్తిడి కూడా వరమే రైట్.
Stress is also a boon. There are a lot of exercises are given in it. Sir. Actually, there are a lot of tips for marriage counseling. You can help your friends. Right? Thank you, sir. Yeah. Don't see newspaper. Ultimately, that chief engineer, he was so scared of seeing this. I named this attendee. He used to go to office because the chief engineer, he used to get it Xerox, black and white. Because he has to see it, read the newspaper. Because tomorrow the CM may ask some questions. So he used to get it Xeroxed. And after hypnotism treatment, has become normal. Then maintain good rapport with family members too. See, they are so addicted. Recently there was heavy rain and they are watching that serial, Naper Meenakshi. And see, husband is waiting there like watchman. This is happening in most of the houses. His husband doesn't have permission. He will come around 9 o'clock to watch news. After will other bother. And the husband, in the morning, he will be concentrating only on the news. Child netkunadu, kani one note lo cigarette vetti in paal thaguthunadu. In most of the houses, this is happening. Right? So, effects of the stress. Stress may disturb your communications. Right? Stress may create confusion. Edi correct, edi right, edi tappa, edi vaadita annava, edi annale mathu, you confuse yourself. Right? Stress may lead to depression. Stress can make you aggressive. Now, laptop is kind of worth it. Right? Stress may cause a heart attack. Thala pattukunta danger. Appudu insurance vallani vetukutadu evaravaru akkada unnaru yetti. Then he develops authoritativeness, throwing blame over others. Confusion in the coordination, the workplace. Neethi tappu ante neethi tappu. My barabar kena, my barabar. This man laid road, railroad for 15 kilometers, this man 20, and he says it is your mistake, and workers are laughing at them. When the rails join and when the train goes, pick up arguments, nivalle ayindi, and they stop talking. Remember, friends, this is another worst thing which we are not supposed to do. If you stop talking to anybody, particularly family members, even after coming to office, you keep worrying about that. Probably she might have talked to her father, tomorrow my brother-in-law, the whole work is spoiled. Forget and forgive. You cannot forget, but you can forgive. That is in your hands. Okay, I find. She's my friend. Right? Then helplessness. See. Anavasaranga a bank ujjoga vandale sochanu. If you develop this type of feeling, you will confuse yourself and definitely one day you will see a cardiologist. I was working in Food Corporation of India for a very long time. Then, but my subject in post-graduation psychology, I didn't get any job. So my father was very much worried. But Ujjogan Raghupati, at least he's doing magic shows, etc. Then somehow I got a job in Food Corporation of India. I worked for some time. When I was working in Sanatnagar godowns, one day Nadella Yugandhar, the father of Satya Nadella, he was my boss. I now chatted. Yes. I know Food Corporation senior regional manager. For some time he was. He knows me. And Edgar, what is this Pattabhiram? Your MS psychology and I've seen your magic shows and you are working, you're counting the gunny bags. Hey, sir, Dikmal degree just answer psychology. What do you what like sir? And the psychology and the job under it. But psychology chadwa good. University.
క్యాల్కులేషన్స్ డిఫరెంట్గా ఉండేవారు ఫిలాసఫీ వాళ్ళు సైకాలజీ వాళ్ళు. నన్ను కూడా నేను ఎంఎస్ సైకాలజీ అన్నప్పుడు ఫుడ్ కార్పొరేషన్లో ఎందుకు చదువు ఏమైంది దెన్ హీ అడ్వైజ్డ్ మీ టు రిజైన్. ఇన్ఫ్యాక్ట్ హీ సెడ్ యు హ్యావ్ ఎక్సలెంట్ పొటెన్షియల్స్ యు ఆర్ వర్కింగ్ హియర్ అండ్ యు రిటైర్ హియర్ అండ్ అబౌట్ యువర్ డిగ్రీ సార్ నాకు పెట్టాను దుకాణం కానీ ఎవరు రావట్లేదు ఎవరు మెంటల్ లేరు సార్ ఇన్ ఎవరీ హౌస్ దర్ ఇస్ అ గ్రాండ్ ఫాదర్ ఈస్ టేకింగ్ కేర్ ఆఫ్ మై బిజినెస్ అంటే ఏం లేదు యూ కమ్అట్ దెన్ ఐ స్టార్టెడ్ మై ప్రాక్టీస్ దెన్ స్టిల్ 20 ఇయర్స్ సర్వీస్ వస్తే ఐ లెఫ్ట్ దట్ ఆర్గనైజేషన్ దెన్ పీపుల్ యూస్ టు స్కేర్ మీ అరే గవర్నమెంట్ జాబ్ వదిలేసావు రా గవర్నమెంట్ జాబ్ వదిలేసావు బట్ 20 ఇయర్స్ బ్యాక్ సక్సెస్ఫుల్ జాబ్ విడిచిపెట్టి ప్రైవేట్ ప్రాక్టీస్ అనేది కొంచెం కష్టం ఇప్పుడు ఛాలెంజ్ ఈ రోజు బ్యాంకులో చేరతాడు రేపు ఇంకోటి రేపు రెండు వదిలేస్తారండి ఈ జనరేషన్ బట్ దేర్ వాజ్ స్ట్రెస్ ఫర్ మీ అట్ దట్ టైమ్ బట్ మై పేరెంట్స్ అండ్ ఫ్యామిలీ మెంబర్స్ దే హెల్ప్డ్ మీ పర్వాలేదు యూ కెన్ డూ వండర్స్ దెన్ హౌ టు మేనేజ్ ది స్ట్రెస్ సో బిఫోర్ వీ డూ దిస్ ఐ గేవ్ యూ ఎ క్వశ్చన్ హియర్ రైట్ మీరు కైండ్లీ ఓపెన్ దట్ క్వశ్చన్ హియర్ అండ్ లెట్ అస్ సీ వాట్ ఈజ్ యువర్ స్ట్రెస్ లెవెల్ అది థర్డ్ అండ్ సెకండ్ అండ్ థర్డ్ పేజెస్లో ఉంటాయండి జస్ట్ ఎక్కువ ఆలోచించకుండా జస్ట్ టిక్ చేయండి దేర్ ఆర్ 12 సిచ్యువేషన్స్ బాబు అక్కడ లేని వాళ్ళకి ఇచ్చేయండి అమ్మా ఉన్నాయి అక్కడ ఉన్నాయి 12 సిచ్యువేషన్స్ ఆర్ గివెన్ దేర్ అండ్ ఫర్ ఎవరీ సిచ్యువేషన్ దేర్ ఆర్ 3 రెస్పాన్సెస్ యూ హవ్ టు టిక్ 1 రెస్పాన్స్ అక్కడ ఉన్నాయండి అందరికి ఉన్నాయి వాటర్ బాటిల్ ఇస్తారు సార్ శ్రీనివాస్ కొన్ని తీసుకొచ్చి అందరికి పంచమ్మ దేర్ ఆర్ 3 రెస్పాన్సెస్ 3 ఆన్సర్స్ ఉన్నాయండి యూ హావ్ టు టిక్ 1 ఆన్సర్ and genuinely don't tick the best answer chesthe meeku stress lerattu meeru nijanga etla feel avtaro cheyandi shiva akati akati ఎక్కువ ఆలోచిస్తే అన్ని కరెక్ట్ అనిపిస్తాయండి కరెక్ట్ పెట్టండి Now I'll give the
స్కోరింగ్ కి. సార్ సార్ ఓకే కరెక్ట్ ఆన్సర్ పడితే అది ఎగ్జామినేషన్ అవుతుందండి. ఇక్కడ కరెక్ట్ అయితే అది లైవ్ స్కోర్ వస్తుంది. ఓకే రైట్. నౌ యు సీ ద ఫస్ట్ సిచ్యుయేషన్ వెన్ వర్కింగ్ అగెన్స్ట్ టైట్ డెడ్లైన్. నౌ వి ఆర్ ఆల్ వర్కింగ్ ఆర్గనైజేషన్స్ అండ్ definitely we have stress. When you work against tight deadline, how is your response? A, I feel tense and anxious. This is high stress. B, my mind goes blank on the task. This is moderate stress. And C, I usually meet my target efficiently. This is stress free. So here all the A's are high stress, all B's are moderate stress, all the C's are stress free, right? You count how many A's you got, how many B's, and don't reveal the answer. Me pakka vallaku kuda chupinchakandi. Just count how many A's you got, how many B's and how many C's. Your score in the last line, A's enni, B's enni, C's enni. Okay, now the ideal score is 1, 2, 9. You must get 1 A, at least 2 B's and 9 C's. If anybody gets all 12 C's, that is a lie score. Then I can ask for that. వాళ్ళు అంటే వాళ్ళకి స్ట్రెస్ ఉండదండి. దే ట్రాన్స్ఫర్ స్ట్రెస్ టు అదర్స్. వీ మస్ట్ హ్యావ్ లిటిల్ స్ట్రెస్ అండ్ అన్ని అంత ఫ్రీగా ఏం చేయలేము. సో ఐడియల్ స్కోర్ ఈజ్ 1, 2, 9. నెక్స్ట్ బెస్ట్ ఈజ్ 2, 2, 8, రైట్? బట్ ఇఫ్ యూ గెట్ మోర్ దాన్ 3 A's, యు ఆర్ ఇన్ ద డేంజర్ లైన్. 3 A's. యూ హ్యావ్ టు ప్రాక్టీస్ ద టెక్నిక్స్ విచ్ ఐఎమ్ గోయింగ్ టు. You got more than 3. 10 A's. Huh? 2 A's. 10 A's. 10 C's. When you get A, you will also definitely get B. Because A is more dangerous than B. Straight, that is total contrast. A is highly dangerous. C is totally normal. So must be, again, when you go home, you check again. 1, 2, 9 is okay. 2, 2, 8 is also okay. But danger is, you are not supposed to get more than 3 A's. And B's, you can get even 5. Because B is nothing but a behavior modification. That you can help yourself. If A's are more, you need experts' help. If you get more B's, probably your parental guidance or childhood experiences, environmental influence and other factors, that will again help you to change. But if A's are more, it may turn to a problem.
And if you get all C's, you don't care anybody. And people should be careful when you are talking to them, right? So 1, 2, 9, or 2, 2, 8. And those who get more than 3 A's and less than 6 C's, less than 6 C's, you have to practice all these techniques. Don't go for medication, go for meditation. Meditation is not just this yoga, jhana, the simple techniques I'm going to explain here, right? ఇంకా స్కోర్ గురించి వరీ అవ్వకండి, మళ్ళీ ఇంటికి వెళ్ళి చేయండి మీరు. అంతే, అంటే రైట్ అండి. ఓకే, సో హౌ టు మేనేజ్ యువర్ స్ట్రెస్. సి, ఎనీవేర్ ఇన్ ద వరల్డ్ the personality development trainers or psychologists, they conduct classes only on stress management. Nowhere you find classes on how to reduce stress, how to manage the stress, how to avoid stress, how to reduce. You cannot reduce, you cannot avoid. If you avoid, you are missing an opportunity. You have to manage, manage. Nirvahana antaru. Meeku ottidi undali, దాని నిర్వహణ నేర్చుకోవాలి. నేర్చుకోకపోతే నేను ఎట్లాగండి అంటే దెన్ సైకలాజికల్ ప్రాబ్లమ్స్. ఫిజికల్ రిలీఫ్ స్ట్రాటజీస్, మూమెంట్ ఆర్ ఫిజికల్ యాక్టివిటీ, వెన్ యూ మూవ్ యూ స్వెట్ అండ్ స్వెట్టింగ్ ఈజ్ ద బెస్ట్ వే టు గెట్ కార్టిజాల్ అవుట్ ఆఫ్ యువర్ బాడీ. కొంత మినిమం ఒక 1 కిలోమీటర్ అయినా మీరు మన ఇళ్లలో నడిచేదే ఉంటుందండి, కొంత నడవాలి తప్పదు, రైట్? సో కంటిన్యూస్గా నేను రోజు 10 కిలోమీటర్స్ నడిచాను అన్న వాళ్ళకు కూడా స్ట్రెస్ ఉంటుంది. బట్ ఈజ్ మినిమం వాక్, మినిమం 1 మైల్, రైట్? అండ్ పొద్దున్నే మీరు సూర్యుడికి దర్శనం ఇవ్వాలి, మీరు ఆయన్ని ఆయన బలం చూడనివ్వాలి, రైట్? విటమిన్ డి ప్రాబ్లం కొత్తది మనకి ఇప్పుడు. టుడే దట్ ప్రశాసన్ నగర్, most of the young kids, they are suffering from eye problems because in most of the houses sun cannot enter and anta kattupadesaru. Now they are shifting, so at least 5 minutes okkasari focus yourself to the sun. Mana vallu surya namaskaralu pettaru, meer namaskaram pettina pettakapoyina suryudu kanapadandi sir, ante 6 lopu levali, right? ఫ్యాషన్ అయిపోయిందండి 6 తర్వాత లేవండి. అండ్ థింక్ ఆఫ్ యువర్ చిల్డ్రన్ అండ్ అట్లీస్ట్ 1 కిలోమీటర్. దిస్ ఈస్ ఫిజికల్ రిలీఫ్. దర్ లాట్ ఆఫ్ దర్ జిమ్ అవన్నీ ఉన్నాయి, బట్ ఊరికే 1 యాక్టివిటీ ఐ మెన్షన్. నెక్స్ట్ సోషల్ రిలీఫ్ యాక్టివిటీ. సోషల్ ఈజ్ టాక్ అబౌట్ యువర్ ప్రాబ్లమ్ విత్ ఎ సింపథెటిక్ ఫ్రెండ్. షేరింగ్ ఇట్, షేరింగ్ ఈజ్ కేరింగ్, రైట్? షేరింగ్ ప్రాబ్లమ్స్ విత్ ఎ ఫ్రెండ్ స్టిమ్యులేట్స్ ద రిలీజ్ టు ఆక్సిటోసిన్, ద హ్యాపీ హార్మోన్. ఆక్సిటోసిన్ చాలా మనందరికీ అవసరం, రైట్? దెన్ ఎమోషనల్ రిలీఫ్ ఈజ్ లాఫ్టర్ థెరపీ. గట్టిగా ఏడవడం, ఏడవడం కూడా చూడండి, ఒక ఇంట్లో ఒకళ్ళు మరణించినప్పుడు ఆ ఇంట్లో అందరూ ఏడుస్తారు. గో టు ద సేమ్ హౌస్ ఆఫ్టర్ 1 మంత్, వాళ్ళు ఏడవరండి, ఏమైంది ప్రేమ చచ్చిపోయిందా, కాదని. అప్పుడు ఏడవడం వల్ల దే కుడ్ అబ్జార్బ్ ది షాక్. సో క్రయింగ్ ఇస్ ఆల్సో ఇట్స్ ఎ వండర్ఫుల్ రిలీఫ్ అండి, లాఫ్టర్ థెరపీ, రైట్? అండ్ ఫోర్త్ సెన్సరీ రిలీఫ్. సెన్సరీ రిలీఫ్ అంటే పీపుల్ ఆర్ వెరీ సెన్సిటివ్ టు దయర్ సరౌండింగ్స్. మ్యూజిక్ కెన్ బి వెరీ సూదింగ్ వెన్ ఇట్ ఈస్ ప్లేడ్ లో లెవెల్లో. నవేడస్ మృత్యుంజయ మంత్రం, గాయత్రి మంత్రం, దో సిడీస్ ఆర్ అవైలబుల్. జస్ట్ ప్లే ఇన్ సమ్ ఆఫ్ ద ఆఫీసెస్, దే ఆర్ ప్లేయింగ్ దాట్ స్లో టౌన్లో. అండ్ పొద్దున్నే లేవగానే మీరు టీవీ చూడొద్దు, టీవీ బదులు వాచ్సమ్ ప్రవచనాలు చూడండి. యా, దే ఆర్ ప్లేయింగ్ నౌ, దట్స్ సూదింగ్ అండి. మళ్ళీ అది కూడా కొంచెం ఎక్కువైతే కష్టం అండి,
ఆ సౌండ్ కూడా ఎక్కువైతే తగ్గించండి సార్, అట్లా వాడు తగ్గించండి, వాడు వెళ్ళిపోయి ఉంటాడు వాడు, అప్పుడు ఏమైనా పెట్టుకోవాలి మీరు. సో సెన్సరీ రిలీఫ్ రైట్. మ్యూజిక్ బాగా హెల్ప్ అవుతుందండి ఆఫీసెస్లో పెట్టుకోండి. దెన్ ద కెమికల్స్ దట్ మేక్ యూ హ్యాపీ, దీస్ ఆర్ ఫోర్ ఇంపార్టెంట్ కెమికల్స్. మోస్ట్ ఆఫ్ ద సైకాలజిస్ట్ సైకాట్రిస్ట్ అండి, వెన్ పీపుల్ కమ్ టు దెమ్ ప్రాబ్లమ్స్, ఈ ట్యాబ్లెట్స్ ఇంజెక్షన్స్ ఇస్తారు. సెరోటనిన్ అనేది ఇట్ ఈస్ ఏ మూడ్ స్టెబిలైజర్ అండి. ఇది మీకు ఎప్పుడు ఉంటుందంటే సరదాగా మాట్లాడండి, రిటర్న్ మీటింగ్స్కి వస్తూ ఉండండి. వెన్ యూ కమ్ టు దిస్ టైప్ ఆఫ్ మీటింగ్స్, దిస్ మీటింగ్ మెటీరియల్ మే నాట్ హెల్ప్ యూ, బట్ ఇంటరాక్టింగ్ విత్ ఫ్రెండ్స్, అప్రిషియేటింగ్. ఈరోజు నాకు ఎంత ఆనందం అయింది, ఒక ఆయన 18 ఏళ్ల క్రితం న్యూస్ క్లిప్పింగ్ చూపించాడు. ఒక ఆయన 25 ఏళ్ల క్రితం మనం విజయనగర్ కాలనీలో కలుసుకున్నాం, సారు 40 ఏళ్ల క్రితం ఆయన కాలేజీలో. అవి మనకు తెలియకుండా మూడ్ ఎలివేటర్స్ అండి. నెక్స్ట్ ఆక్సిటోసిన్. ఈ ఆక్సిటోసిన్ అనేది గట్టిగా పిల్లల్ని కౌగిలించుకుంటే వస్తుంది గట్టిగా. మన ఊర్లలో చూడండి, ఎవరైనా వీడు కొంచెం పిచ్చిగా ఉందంటే పెళ్లి చేయండి రా అంటారు. సెక్స్ వల్ల వాళ్ళ గట్టిగా కౌగిలించుకోవడం, పిల్లలు కూడా ప్రాబ్లం వచ్చినప్పుడు వాళ్ళు టెడ్డీ బేర్ లాంటిది పట్టుకుంటారు, గట్టిగా కౌగిలించుకుంటారు. ఆ కౌగిలించుకున్నప్పుడు కొన్ని హార్మోన్స్ రిలీజ్ అవుతాయి, చూడేది పడి. దెన్ డొపామిన్. డొపామిన్ ఇది మీకు ఎవరు నేను అప్రిషియేట్ చేయడం, మీరు అప్రిషియేట్ చేయాలి వాళ్ళని. ఎస్ నువ్వు బాగా చేసి వండర్ఫుల్, నథింగ్ రాంగ్ అని అప్రిషియేటింగ్ అదర్ పర్సన్, చాలా బాగా చేస్తే సార్, వాడు అంత బాగా చేసి, వాళ్ళ అబ్బాయికి ఐఐటీలో వచ్చిందంటే ఎలా వచ్చిందని అది ఎలా అన్నారు. వీడు దరిద్రుడు, వీడు అప్రిషియేట్ చేయండి, అప్రిషియేట్ చేయండి. కింద పడ్డాడు పడలేం, లేస్తాడు మళ్ళీ పడ్డాడు, ఆగడు వాడు మళ్ళీ లేస్తాడు. ఏదో రకంగా యూ ట్రై టు గెట్ ఎన్ ఆపర్చునిటీ టు థ్యాంక్ ఆర్ అప్రిషియేట్. అండ్ లాస్ట్ వన్ ఇది ఎండార్ఫిన్. ఎండార్ఫిన్ అంటే ఈ రన్నింగ్ వాకింగ్ లాఫింగ్ ఇవన్నీ కూడా, ఈ నాలుగు మీరు చేయండి, మీకు అసలు స్ట్రెస్ లేదు. లేదు సార్ నాకు కష్టం, డాక్టర్ దగ్గర పోతే ఇస్తారండి సెరోటోనిన్ ఇంజెక్షన్ ఇస్తారు, ఆక్సిటోసిన్ ఇంజెక్షన్ అవసరం ఏముంది. ఇవి మనకి నేచర్ ఇచ్చిన గిఫ్ట్స్ అండి రైట్. మీకు ఇటువంటివి నేను ఈ మధ్య ఒక యూట్యూబ్ ఛానల్ స్టార్ట్ చేశానండి, పట్టాభిరామ భవనం అని. అందులో దీని గురించి చాలా డీటెయిల్డ్గా ఇచ్చాను లాస్ట్ వీక్, ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడొచ్చు. ఎవరైనా చూస్తున్నారండి నా యూట్యూబ్ ఛానల్? ఇద్దరు ముగ్గురు చూస్తున్నారు కదా సార్, మీరు కూడా చూస్తున్నారు, చూడండి సార్. అందులో ఫర్ ది లాస్ట్ 180 వీక్స్ ఐఎమ్ గివింగ్ 1 tip 10 minutes tip ఉంటుంది, కైండ్లీ సీ దట్ రైట్. దెన్ సీట్ ఇన్ వజ్రాసన్ అండి. వజ్రాసన్ అంటే ఫ్రెండ్స్ యూల్ బి సర్ప్రైజ్ టు నో దట్ ఇన్ అరబ్ కంట్రీస్ దెర్ ఆర్ నో మెంటల్ హాస్పిటల్స్ అండి. యోగా చేయరు వాళ్ళు అక్కడ, దే సిట్ ఇన్ దిస్ పోశ్చర్ ఫర్ 5 times, నమాజ్ పోశ్చర్. ఇఫ్ యు సిట్ ఇన్ దిస్ పోశ్చర్ యూ విల్ నాట్ హ్యావ్ ఎనీ సెకాట్రీ ప్రాబ్లమ్స్. వెన్ ఐ హ్యాడ్ బీన్ టు దుబాయ్ టు గివ్ ఎ ప్రోగ్రామ్ లాంగ్ బ్యాక్, ఐ గేవ్ మై లెక్చర్, దెన్ ఐ వాజ్ అబౌట్ టు స్టార్ట్ మై హిప్నోటిజం, దెన్ సడన్లీ వన్ మ్యాన్ కేమ్ రన్నింగ్, సార్ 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 ఇక్కడ మీరు చేయకూడదు. ద సెక్రటరీ ఆఫ్ దట్ అసోసియేషన్ వాజ్ దర్ ఆయన, హీస్ సెక్రటరీ ఇన్ ద గవర్నమెంట్ ఆల్సో. ఆయన అడిగాను, సార్ రాజన్ గారు ఇట్లా అంటున్నారంటే, దెన్ హీ కాల్డ్ హిస్ పీపుల్, ఇట్ సీమ్స్ ఇన్ దుబాయ్ హిప్నోటిజం ఈజ్ బ్యాండ్, హిప్నోటిజం ఆర్ ఎనీ సార్ట్ ఆఫ్ దిస్ యోగిక్ టెక్నిక్స్, బికాస్ ఇఫ్ పీపుల్ లర్న్ దిస్ సింపుల్ టెక్నిక్ వాట్ యూ విల్ నాట్ డూ నమాజ్. అది చాలా మంచి ఆలోచన అండి. అక్కడ దేర్ ఆర్ నో మెంటల్ హాస్పిటల్స్. సో పతంజలి మహర్షి లాంగ్ బ్యాక్ ఈ టాటస్ 2000 years back ఈ యోగా శాస్త్ర ఆల్ ఎక్స్పర్ట్ దే సెట్ బట్ అవర్ పీపుల్ దే డోంట్ డూ దట్. యు సిట్ ఇన్ దిస్ పోశ్చర్ ఫర్ 5 minutes అండి, మినిమం 10 minutes మ్యాక్సిమం. నేను ఐ వెన్ clients come to me, I tell them,
నువ్వు వజ్రాసనంలో కూర్చో. ఇఫ్ యు ఆర్ ఎ ముస్లిం, సిట్ ఇన్ దట్ పొజిషన్ అండ్ ఆల్సో టచ్ యువర్ ఫోర్ హెడ్ టు ది ఫ్లోర్. ది ఇక్కడ ఆజ్ఞా చక్రం ఉందండి, దట్ విల్ గెట్ యాక్టివేటెడ్. అలాగే హిందూస్కి చెప్పారు ఇక్కడ బొట్టు పెట్టండి అని. ఈ పిల్లలు ఎవరు బొట్లు పెట్టారు? ఏమంటే పెట్టాను ఊడిపోయింది కారణం. ఎందుకు పెట్టారు అది? సీ ఇన్ ఓల్డెన్ డేస్ యు సీ అవర్ గ్రాండ్ మదర్ గ్రేట్ గ్రాండ్ మదర్స్ వాళ్ళు దేవర్ సో పేషెంట్. హస్బెండ్ యూస్ టు డ్రింక్ బీట్ ఆయన చనిపోతే ఈమెను కాల్ చేయడం. వాళ్ళు దే డింట్ గో టు సైకియాట్రిస్ట్ బికాస్ ఆఫ్ దిస్ ఆజ్ఞాచక్రం దట్ హెల్ప్డ్ దెమ్ టు మెయింటైన్ ద ట్రాంక్విల్ స్టేట్. So tell your children, see, in Muslims, when they do relaxation, they touch this floor. We're told that the core Muslim, all orthodox Muslims, you can see, they do sincere. If you go to old city, you can find such people. And in Christians also, when they sit in that kneel-down position, that will help them. These are simple natural exercises, which we don't do. అప్పుడు వాళ్ళు ఏం చేయలేరులేండి, ఈ ప్రాబ్లం సఫర్ అవ్వాల్సిందే. దానికి నేను చెప్పండి, దానికి నా వాళ్ళు రాదు, నేనే చేయలేను సార్, నాకు నీ బెండ్ అవ్వదు. సారు మంచి ప్రశ్న అడిగారు, నీ ప్రాబ్లం ఉన్న వాళ్ళు ఏం చేయలేరు, మానేయాలండి. అది సింపుల్. అది ఎందుకంటే మళ్ళా గురువారెడ్డి గారి దగ్గరికి వెళ్ళాలి మీరు, దట్స్ ఎ బిగ్ ప్రాబ్లం. లేదంతా వదిలేయలేదు. సీ దెర్ ఆర్ అదర్ టెక్నిక్స్ అండి, దెర్ ఆర్ అదర్ టెక్నిక్స్. ది సెకండ్ ఈజ్ స్కై వాకింగ్ అండి. మీలో ఒకరు రండి సార్ స్టేజ్ మీదకి, ఎవరు ఒకళ్ళు. స్కై వాకింగ్ విన్నారా మీరు? విన్నారా సార్ స్కై వాకింగ్? అనలేదు కదా. రైట్, ఇట్స్ చాలా సింపుల్ ఎక్సర్సైజ్. అక్కడ నిలబడండి, రైట్, నా వైపు తిరగండి. క్లోజ్ యువర్ ఐస్, థింక్ ఆఫ్ ఎ ప్రాబ్లం దట్ ఈస్ బాదరింగ్ యూ, ఏదో ఒక చిన్న ప్రాబ్లం, రైట్. నా ఓపెన్ యువర్ ఐస్ సార్, ఇలా పైకి చూడండి. అప్పుడు చేతుల్లోకి వెళ్ళదు, అరే ఆ పైకి చూస్తూ, అక్కడే చూస్తూ, టోపీ అడ్డు రావట్లేదు కదా మీకు, రైట్. స్లోలీ కమ్ టువర్డ్స్ మీ సార్, స్మాల్ స్టెప్స్, చిన్న చిన్న అడుగుడు బాలకృష్ణలా, రైట్. 3, 4, 5, 6, 7, 8, 9, 10. నవ్ లుక్ ఎట్ మీ సార్, నాకే చూడండి. ఏం పేరు సార్ మీ పేరు? రావు గారు, కేఎన్ రావు గారు. You have taken 10 steps from that place to this place. While coming, did your problem come to your mind? Sir, pere marchipoyaru nenu kaada na ante. When you raise your hand, your vertical brain becomes horizontal. When it becomes horizontal, it doesn't allow any other ideas to enter into your mind. You have to do this for 1 minute. And if you do for 1 minute, 24 hours you will be able to manage your emotions. Yeah. This is an excellent exercise. In fact, when I go to police academy, I teach them this technique. They do this exercise. Sir, నేను ఇప్పుడు ఏం చేస్తున్నా అంటే, నాకు 70 ఏళ్ళు వచ్చాయి, నేను చదివిన పుస్తకాలన్నీ చదివేసాను, అందుకని అక్కడక్కడ ఇచ్చే బదులు నా ప్రోగ్రామ్స్కి వచ్చిన వాళ్ళకి ఇవ్వాలని అని ప్రతిసారి 4-5 పుస్తకాలు నా పుస్తకాలతో పాటు ది పవర్ ఆఫ్ పాజిటివ్ థింకర్ ఇది మీకు ఇస్తున్నాను సార్, రైట్ సార్, థ్యాంక్ యూ వెరీ మచ్ సార్. ఇంకా వేరే 2 ఉన్నాయి. సో దిస్ ఈజ్ అన్ ఎక్సలెంట్ ఎక్సర్సైజ్ అండి. ఇన్ఫ్యాక్ట్ దిస్ ఎక్సర్సైజ్ వాస్ కాపీరైట్స్ వర్ టేకన్ బై అన్ అమెరికన్ సైకాలజిస్ట్ అండి. ఇది మనదే ఇది. యు సీ అవర్ చిల్డ్రన్ అండ్ దే ప్లే పతంగ్, దే గో టు ద రూఫ్ ఆఫ్ ద హౌస్, he keeps on flying and keeps walking and falls down and break bones. He knows that there is no parapet wall over there, but when he is looking upside, his vertical brain becomes horizontal. So this is an excellent exercise, and you do this exercise every day in the morning. But when you do this, tell your family members that you are doing this, otherwise they get confused. Sachin Tendulkar, when he was young, people used to make fun of his height. Then he told his father, daddy nen boringa. Then his father took him to a psychoanalyst and he taught him this technique. Even now, sometimes
ప్రాబ్లం వచ్చినప్పుడు ఈ లుక్స్ అప్. దిస్ ఇస్ ఎక్సలెంట్ ఎక్సర్సైజ్ అండి. అండ్ యూ టీచ్ దిస్ టు యువర్ ఫ్యామిలీ మెంబర్స్ ఆల్సో. ఇట్ హెల్ప్స్ లేడీస్ అండ్ బాగా ఎక్కువ బాగా హెల్ప్ అవుతుంది. అండ్ దిస్ ఇస్ ద ఎక్సర్సైజ్ విచ్ యూఆర్ సపోజ్ టు డూ ఓన్లీ ద మార్నింగ్. ఆఫీస్లో చేయకండి, ఎవరోడమే చేయకూడదు, రైట్? దెన్ కాన్సన్ట్రేట్ ఓన్లీ ఆన్ వన్ సబ్జెక్ట్ అండ్ వెన్ యూఆర్ డూయింగ్ యువర్ జాబ్. లుక్ హీఈస్ ఆఫరింగ్ హిస్ ప్రేయర్స్ అండ్ వరీడ్ అబౌట్ చెప్పల్స్ అండ్ అండ్ వాట్ ఈస్ ద మెసేజ్ ఈస్ గివింగ్ టు హిస్ డాటర్. డాక్టర్ ఏమనుకుంటుంది, దేవుడు చెప్పుల సంగతి చూసుకోడు, అది మనమే చూసుకోవాలి, రైట్? దెన్ అటెండ్ యోగా ఆర్ స్ట్రెస్ మేనేజ్మెంట్ సెషన్స్ లైక్ దిస్. నెక్స్ట్ టైం వెన్ వీ మీట్ విల్ హ్యావ్ ఓన్లీ అన్ హిప్నాసిస్ రిలాక్సేషన్ అండి. అది ఒక వన్ అవర్ ఉండాలి. ఈరోజు నేను ఐ డింట్ ఇన్క్లూడ్ దట్ బికాస్ దట్ ఇట్ సెల్ఫ్ ఇస్ ఎ సెపరేట్ ప్రాసెస్, రైట్? ఆల్ ఆఫ్ యూ మస్ట్ కమ్ mentally prepared to get hypnotized, right? Hypnosis is nothing but relaxing yoga, right? And do not have any negative feelings about hypnosis. Nobody can hypnotize you against your will. If you are not interested, nanu cheyandi ee madhya oka weekly oka open heart with RK ani oka program ayina annadu, sir nannu ippudu hypnotize cheyandi sir anna. నువ్వు అలా అడిగితే అసలు అవ్వో, అది చేయండి సార్, నేను ఏం చేస్తారు చేసిన తర్వాత ఏదైనా అంటారా అని అప్పటికే అతనికి అనుమానం. సిన్ ఐ హిప్నటైజ్ అ పర్సన్ ఈ విల్ నాట్ డూ ఎనీథింగ్ ఎగ్నెస్ట్ ఈస్ డీప్ రూటెడ్ మోరల్ ప్రిన్సిపల్స్. ఓన్లీ విత్ యువర్ కన్సెంట్ ఐ కెన్ సెండ్ యూ టు ద ట్రాన్స్, అండ్ వెన్ యూ గో టు ద ట్రాన్స్ ఐ కెన్ రీప్రోగ్రామ్ యువర్ మైండ్, డూ లైక్ దిస్ రైట్? దెన్ అండ్ ఇన్ రామకృష్ణ మఠ్ దే ఆర్ కండక్టింగ్ వండర్ఫుల్ ప్రోగ్రామ్స్. అండ్ వన్స్ వీ కెన్ ఇన్వైట్ సార్, మనం బోధమయానంద అని ఉన్నారు రామకృష్ణ మఠ్, ఆయన రమ్మంటే వస్తారండి. ఇంత మంచి గ్యాదరింగ్ ఉందంటే దే విల్ కమ్ అండ్ గివ్ ఎ ఫ్రీ ప్రోగ్రామ్. ఎక్సలెంట్, హీ విల్ టీచ్ మెడిటేషన్. వచ్చారా అండి ఎప్పుడైనా మన దానికి? మర్చిపోయి ఉంటారులేండి, మారాలి ఆయన టోపీ ఎవరు మర్చిపోరా, రైట్ సార్? దెన్ స్టాప్, స్మాల్ టిప్స్ అండి, అనదర్ 5 మినిట్స్ వీ క్లోజ్. స్టాప్ వరింగ్ అబౌట్ ద పాస్ట్ విచ్ వీ కెనాట్ చేంజ్. సార్ నాకు అప్పుడు అలా అయింది సార్, నేను ఇలా అయింది. సీ, స్టాప్ వరింగ్ అబౌట్ ద పాస్ట్. యూ కెనాట్ చేంజ్ ఎ బిట్ ఆఫ్ ఎస్టర్డే. అది ఎందుకు జరిగింది, జరిగింది. నౌ యాక్సెప్ట్ అండ్ గెట్ అడ్జస్టెడ్. Adapt. Hurt is inevitable. Suffering is our choice. Edavala vadda na chethullo unda ediste edva, right? Amma, hurt is inevitable. Jaragalsindi jarigindi. Suffering is our choice. So nenu baadapadala ledha, right? Hurting is inevitable. Kaadu hurt, you have hurted. హర్టింగ్ ఈజ్ ఇన్ఎవిటబుల్ అంటే మళ్ళీ దొంగ అండి వాడు, వీరప్పన్ వాడు, అది కాదు. హర్ట్ ఈజ్ ఇన్ఎవిటబుల్, సఫరింగ్ ఈజ్ అవర్ చాయిస్. సో స్టాప్ వరింగ్ అబౌట్ ద పాస్ట్. యూ విల్ బి వేస్టింగ్ యువర్ టైమ్ అండ్ యూ కెనాట్ బై మెంటల్ ఎనర్జీ ఇన్ ద మార్కెట్. రిమెంబర్ ఫ్రెండ్స్, యూ కెన్ బై ఫిజికల్ ఎనర్జీ, లాట్ ఆఫ్ ప్రోటీన్స్, దీస్ దాట్, బట్ మెంటల్ ఎనర్జీ యూ కెనాట్ బై. ఓన్లీ థింగ్ యూ కెన్ డూ ఈజ్ యూ హవ్ టు కన్సర్వ్ యువర్ ఎమోషన్స్. కన్సర్వింగ్ యువర్ ఎమోషన్స్ ఈజ్ you are improving your mental energy, controlling your negative emotions, emotional intelligence, right? The next is, don't neglect your body signals, regular checkup. అప్పుడప్పుడు వెళ్తూ ఉండాలి. ఇందాక చెప్పాను కదా, షుగర్ పేషెంట్స్ వాళ్ళు రెగ్యులర్గా వెళ్తారండి, వాళ్ళకి ప్రాబ్లమ్స్ రావండి. అండ్ రెడ్యూస్ ద యూస్ ఆఫ్ ఫ్యాన్, వ్యాన్ అండ్ ప్యూన్. కింద పడింది అనుకో, అరే ఇలా నిఖాలు అంటాడు, వాడు పొట్ట ఉంచాడండి, వాడికి లాట్ ఆఫ్ ప్రాబ్లమ్స్. మీరు మీ నా రూమ్లో ఏసీ లేదు, ఎట్లా హౌ కెన్ ఐ వర్క్ అని ఏ సార్, మీరు అన్నీ ఆయనకే చూస్తున్నారు అని సార్ ఆయన వర్తిస్తా. సో ఫ్యాన్, వ్యాన్ ఇక్కడి నుంచి అక్కడ పోవడానికి కానీ బయట గాడిలో నిఖాలు అంటాడు వాడు, చూడండి. చివరిలో హాస్పిటల్లో ఎక్కువ టైం స్పెండ్ చేస్తాడు. అండ్ దిస్ ఈజ్ హర్రీ కర్రీ వర్రీ.
ఇది సత్యసాయి బాబా చెప్పిందండి, హరి ప్రతిదీ లాస్ట్ మినిట్లో చేయడం వల్ల మీకు యూ డెవలప్ యాంగ్జైటీ. అండ్ కర్రీ మసాలాలు తగ్గించండి, మసాలాలు అండ్ ఇఫ్ పాసిబుల్ నాన్ వెజిటేరియన్. ఈ కరోనా వచ్చాక చాలామంది మానేశారు, ఇంకో రెండు ఇలాంటివి వస్తే అప్పుడు కదా ఇంకా తగ్గిస్తారు. అండ్ వరీ అండి, డోంట్ వేస్ట్ యువర్ మెంటల్ ఎనర్జీ. వరీయింగ్ ఈజ్ నథింగ్ బట్ యు ఆర్ వేస్టింగ్ యువర్ మెంటల్ ఎనర్జీ. స్టాప్ వరీయింగ్. దెర్ ఆర్ వండర్ఫుల్ బుక్స్ ఆర్ అవైలబుల్, రైట్? సో స్టాప్ వరీయింగ్, డైవర్ట్ యువర్ మైండ్. దెర్ ఆర్ వండర్ఫుల్ టెక్నిక్స్, మెడిటేషన్, ఎంజాయింగ్ యువర్ ఫ్యామిలీ. దెన్ డోంట్ సిట్ నెక్స్ట్ టు స్మోకర్స్ అండ్ దిస్ ఈస్ వెరీ డేంజరస్ అండ్ నౌ ది లేటెస్ట్ దిస్ ఈస్ యాక్టివ్ స్మోకర్ ఇస్ ఇన్ డేంజర్ దాన్ ది యాక్టివ్ స్మోకర్. కాల్చి వదిలేస్తాడు, వాడు పిలుస్తున్నాడు. యు సీ ఇన్ ఇండియా మోస్ట్ ఆఫ్ ది క్యాన్సర్ పేషెంట్స్ ఆర్ విమెన్, దే ఆర్ నాట్ స్మోకర్స్. ఆఫ్టర్ స్మోకింగ్ ఇఫ్ దిస్ పర్సన్ పర్ఫార్మ్ సెక్స్, ద వైఫ్ విల్ ఇన్హేల్ ద స్మోక్ అండ్ షీ విల్ హ్యావ్ టు. ఇన్ పాకిస్తాన్ అండ్ ఇండియా మోస్ట్ ఆఫ్ ది క్యాన్సర్ పేషెంట్స్ ఆర్ విమెన్, దే ఆర్ నాట్ ద స్మోకర్స్. దే ఆర్ ద విక్టిమ్స్ ఆఫ్ స్మోకర్ హస్బెండ్ అండ్ స్మోకర్ ఫాదర్. సో దే ఆర్ మోర్ డేంజరస్ అండ్ వాళ్ళ దగ్గర కూడా. ఇఫ్ యు ఆర్ ఏ రియల్ పేట్రియాట్, మేక్ వన్ పర్సన్ స్టాప్ స్మోకింగ్. స్టూడెంట్స్లో కూడా బాగా ఎక్కువ వాళ్ళు దే ఆర్ స్మోకింగ్ వీడ్ సిగరెట్స్ ఒక ఎవ్రీ డే 2-3 కేసెస్ వస్తాయి. దెన్ ఫైనల్లీ 6-పాయింట్ ఫార్ములా, వెరీ సింపుల్ అండి. వెన్ యూ హ్యావ్ ఎ ప్రాబ్లమ్, నాకు ప్రాబ్లం ఉంది, వెదర్ ఇట్ ఈస్ రిలేషన్షిప్ ప్రాబ్లం, ఫ్యామిలీ ప్రాబ్లం, ఫైనాన్స్ ప్రాబ్లం, వాట్ ఎవర్ ఇట్ ఈస్, ఫస్ట్ యు ఆస్క్ యువర్ సెల్ఫ్ వాట్ ఈస్ ది ప్రాబ్లం. సో ఇన్ ఇండియా మోస్ట్ ఆఫ్ అస్ వీ కీప్ యూజింగ్ దిస్ వర్డ్ ప్రాబ్లం వెరీ ఫ్రీక్వెంట్లీ, బట్ రిమెంబర్ ఆల్ ద ప్రాబ్లమ్స్ ఆర్ నాట్ రియల్ ప్రాబ్లమ్స్, దే ఆర్ ఇష్యూస్. దోస్ ఆర్ స్మాల్ ఇష్యూస్. మా అబ్బాయికి ఎంసెట్ రాలేదు, పెద్ద ప్రాబ్లం వచ్చింది, దట్స్ నాట్ ఎ ప్రాబ్లమ్, దట్స్ ఎన్ ఇష్యూ. ఇన్ ఇండియన్ న్యూస్ పేపర్స్ దే సే కాశ్మీర్ ప్రాబ్లం, యు సీ ఇంటర్నేషనల్ న్యూస్ పేపర్స్ కాశ్మీర్ ఇష్యూ. ఫర్ దెమ్ ఇట్ ఈస్ ఎన్ ఇష్యూ, ఫర్ అస్ ఇట్ ఈస్ ఎ ప్రాబ్లం. So accepting in your mind, that will create more stress. So first ask yourself whether it is a small problem or a big problem. Don't say the word problem. Problems are there only in mathematics book, and there are answers at the end. In our real life, no problems. That's what we say to our clients. First question, what is the problem? The second is, honestly, ask yourself, is it a problem or an issue? చిన్న ఫ్యామిలీ రిలేషన్షిప్ కూడా ఇట్స్ అన్ ఇష్యూ అండి. ద థర్డ్ ఈస్ దేర్ ఎనీ సొల్యూషన్? మోస్ట్ ఆఫ్ అస్ వి డోంట్ గో ఫర్ సొల్యూషన్ అండి. వాడు ఎందుకు అలా అన్నాడు, వాడు ఎందుకు అలా అన్నాడు, ఇది చేశాడు, అదే వాడికి ఐఐటీలో ఎందుకు రాలేదు, రాలేదు. ఈస్ దేర్ ఎనీ సొల్యూషన్? ఎస్, లాంగ్ టర్మ్ రాయొచ్చు, డిగ్రీ మేనేజ్మెంట్ సీట్ కొనుక్కోవచ్చు, ఇంకోటి వాడికి ఎంత ప్రొవైడ్ చేసాం, 2 ఎకరాలు అమ్మేసాం. మా దగ్గరకు వచ్చాం, మీకు ఎక్కడ కనెక్ట్ అవుతున్నట్టున్నారు మీరు. తెలుసు ఊరికేనా? సో ఈజ్ దర్ ఎనీ సొల్యూషన్? వెన్ యూ స్టార్ట్ వర్కింగ్ ఆన్ ఇట్ యూ గెట్ 1, 2, 3, 4, 5 సొల్యూషన్స్. ఇఫ్ ఎస్, హౌ మెనీ సొల్యూషన్స్ ఆర్ దేర్? 1, 2, 3, 4, 5. చూస్ ద బెస్ట్ వన్. విచ్ ఈస్ ద బెస్ట్? లాంగ్ టర్మ్ ఈస్ బెస్ట్. Do it now. Where's it? The show is over. Finish. లేదు అందరు సార్, నాకు నా జీవితంలో చాలా అద్భుతమైన మర్యాద జరిగింది ఇక్కడ. నేను చెప్పటి నుంచో మెంబర్ని కానీ చాలా తక్కువ మీటింగ్స్కి వచ్చారు. ఒకసారి మాత్రం నాకు చీఫ్ జస్టిస్తో ఇప్పించారు అది అవార్డు. అది సార్ మన దగ్గరే సార్, మన హెచ్ఎంఏ లైఫ్ టైమ్ అచీవ్మెంట్ అవార్డు. సో దట్ వాజ్ మై డ్రీమ్ అండి, దట్ వాజ్ మై డ్రీమ్. సో
ఇవన్నీ కూడా ఎంతకంటే ఇన్ఫర్మేషన్ మీరు ఆ వెబ్సైట్లో ఉన్నాయండి నావి, యూ కెన్ డౌన్లోడ్ రైట్, బట్ యూ హెల్ప్ అదర్స్, వేరే వాళ్ళకి హెల్ప్ చేయండి రైట్. సో ఫైనల్లీ కన్క్లూషన్ ఈజ్ చేంజ్ యువర్ థింకింగ్, చేంజ్ యువర్ బిహేవియర్ అండ్ చేంజ్ యువర్ లైఫ్ స్టైల్. సో థ్యాంక్ యూ వెరీ మచ్. And you hold 6 seconds and releasing 5 seconds. According to the age, there is a calculation. Better you learn from a senior guru or Ramakrishna Mathi gurus. Pranayama is an excellent exercise. అది అన్ని ఏజ్ వాళ్ళకి పనికొస్తుంది సార్. ఒక రిక్వెస్ట్ సార్, హియర్ ఈజ్ అ బుక్ ఫర్ యూ సార్, మీకు ది పవర్ ఆఫ్ ప్లస్ ఫ్యాక్టర్ రైట్. చాలా మంచి బుక్ అండి ఇది సార్. సార్ ఇవి ఇచ్చేస్తున్నాను సార్, మీకు దొరకవండి, నేను ఇస్తాను మీకు, మీకు నేను ఇస్తా సార్. ఇవన్నీ మీద ఇప్పుడు మీరు చదువుకుంటారు ఇంతకుముందు సార్. మీరు ఈయన చాలా పాతకాలం గుర్తులు, 45 ఏళ్ళు పైన అంటే మీ చిన్నప్పుడు సారు సత్యసాయిబాబా భజనకి వచ్చేవాడు మంగళవారం నాడు విజయనగరం లోపల. ఆయన పాట గురించి నేను వచ్చేవాడు మంగళవారం నాడు తర్వాత రెగ్యులర్గా ఆయన ప్రోగ్రామ్స్ చూస్తున్నాను. మీరు చాలా విషయాలు చాలా చెప్పని గురించి నేను చెప్పగలను ఆయన దాని గురించి. థ్యాంక్ యూ వెరీ మచ్ సార్. సార్ ఒక మీరు ఈ ప్రజెంటేషన్ షేర్ చేసుకోవాలని రిక్వెస్ట్ చేస్తాను మాకు. షూర్ షూర్ తీసుకోవచ్చు. మీరు ఇంత బాగా చెప్పిన తర్వాత మ్యాజిక్ గురించి చెప్పారు మీరు, ఒక మ్యాజిక్ మా అందరి గురించి మేము చేయడానికి వీలుగా ఏదైనా చేస్తే బాగుంటుంది. మ్యాజిక్ లేదు బాబా, క్లాత్ లేదు. యూజువల్గా వెన్ ఐ గో టు స్టూడెంట్స్ ఐ టెల్ దెమ్ మనం వీఆర్ ఆల్ లైక్ క్యాటర్పిల్లర్స్ రైట్. గొంగళి పురుగు ఉంటుంది, గొంగళి పురుగు ఆఫ్టర్ లిసనింగ్ టు ది క్లాస్. ఇంకా క్వశ్చన్స్ ఉన్నాయండి, బుక్స్ లేవండి రైట్. సి వెన్ వీ అటెండ్ దిస్ టైప్ ఆఫ్ సెషన్స్ విల్ బీన్ ఎ కన్ఫ్యూజింగ్ స్టేట్, బట్ ఆఫ్టర్ లిసనింగ్ టు ది సెషన్ యూ బికమ్ లైక్ ఎ బటర్ఫ్లై. బట్ ఐ స్టాప్ డూయింగ్ మ్యాజిక్ బికాస్ ఐ డోంట్ వాంట్ మిక్స్ మ్యాజిక్ అండ్ ది సైకాలజీ. అండ్ మళ్ళీ అదంతా కూడా సైకిల్ చెప్పినవన్నీ సైకాలజీ మ్యాజిక్లు అనుకుంటారు. ఆల్ దీస్ ఎక్సర్సైజెస్ ఆర్ జెన్యున్ ఎక్సర్సైజెస్, విల్ హెల్ప్ యూ. అండ్ ఎనీ టైమ్ వీ కెన్ మీట్ అగైన్. అండ్ సార్ సార్ గుడ్ ఈవినింగ్ సార్, పట్టాభిరామ్ గారు నమస్కారం సార్. నమస్కారం సార్. ఐ నో యూ ఫర్ పాస్ట్ 3 decades అండి. సెకండ్ జనరేషన్ ఫ్రెండ్షిప్, మై ఫాదర్ వాజ్ ఎ ఫ్రెండ్, నో ఐమ్ యువర్ సన్ ఈజ్ మై ఫ్రెండ్. I am also a part of the Mahaparivartan program of Ramakrishna Math. Yes. Where I go to all the jails, sir. Yes. Chalapalli and Anjaliguda. And of late, I am surprised that I find lot of B.Tech and M.Tech students languishing in jails. Oh. As you have said, rightly said, the technology is taking up a lot of stress. And it is a perverted intelligence which is playing a major role. So I watch with what you say, sir. I see a lot of intelligent students who are languishing in jails. Thank you, sir. And I'm also a cybercrime advocate. I advocate on cyber issues. Well, I'm very much... Thank you, sir. Look forward for your suggestions, sir. Thank you. Right, sir. Sir, one day we can have a special program for our kids, those who are in the colleges. 10th class, 12th class colleges. ఏ బుక్ సార్, డిన్నర్ మనం మీరు చాలా పర్ఫెక్ట్ అండి. ఆయన 6:10 విల్ లెట్ అస్ స్టార్ట్, బై 8 మనం విల్ క్లోజ్ అని టైమింగ్ మెయింటైన్ చేస్తున్నారు. ఐ డోంట్ వాంట్ టు డిస్టర్బ్ ఇట్. 8 వి విల్ హ్యావ్ డిన్నర్ అండ్ వైల్ టేకింగ్ డిన్నర్ విల్ అడగండి సార్. సార్ సార్ అడగండి అడగండి సార్. అవును సార్ థ్యాంక్ యూ వెరీ మచ్ సార్. ఐ ఫీల్ దట్ ఐ హ్యావ్ ఎవరీ రైట్ టు టాక్ ఆన్ దిస్ సబ్జెక్ట్ బికాస్ ఐ హ్యాడ్ దిస్ ప్రాబ్లమ్స్ ఇనీషియల్లీ అండి. ఉద్యోగం వదిలేయడం,
and only one son. Vadu, he was very average student initially. He got 69% in St. Paul's. So one day, and my wife used to pamper him too much. What food itla pettadam. I saw it. Then I told my wife, you are spoiling his career. So one day I asked my son, hey, you want to sit in the back seat of the car or front seat of the car? Kya farak padta? Back seat ante you are the CEO of a company. Front seat ante you are a driver. Uber driver and Uber hotel. Then he said, I want to sit in the back seat of the car. Then I said, you do all your works on your own. Your mother will not interfere in your work. And in 10th class, he was only 69%, whereas in intermediate, he was the topper. Then he finished his B.Tech in Maharashtra. Then on his own, he went to America. There he did his M.S. and worked in a company, Procter & Gamble, for about 15 years. He came back to India. He finished his executive MBA from ISB, right? And he went back, and today he is the global president for a big company in San Francisco, and the company gave him a special chartered flight. Imagine a boy who was born in Kakinada General Hospital, today he is the king. Only thing is motivation. Motivation, motivation. Right? So it helped me in my life. Now we are all very proud of my son. Initially, when he was so too much pampered, my brothers used to say, "Arey, vadni konjam jagrataga chudandi." But anni vadu kalpukottaledu, amma notla muddalu pedutundi. Because only single child, we show more care. And I told him, because we were trained in a religious manner by my father, and we learned lessons, value lessons from them, and our next generation definitely will be perfect if you can simply follow the values taught by your parents. Right, and it's all a magic. Sir, closing remarks. I request Sri Konduru Sai Baba Garu to please come over here. And our request Dr. Pattabhiram Garu to kindly present this life member pin to our Konduru Sai Baba. Oh, Sai Baba. I'm very happy, and today I'm seeing my old friends, Anitin Mishima Sai Baba, and my brother-in-law, joint director, NMDC, right? Oing Sar Baba, NGRI, and Professor Suryanarayan Garu, who was, Sar Uksar Nilmadar, who was in the executive council of, who was the executive council member, the head of the department of, Sir, mere physics lo undevaru, and Swarna Bharati Engineering College principal Khammam, and he was in the executive council. I was member when my PhD was delayed. That gentleman was there. That subject was hypnosis. Somebody said hypnosis was easy, and the Dhani Gurinchi already books rasadu, and he fought with them. Sai Baba Garu, Sai Baba Temple is doing great service and impact. Now I request our latest managing committee member, Sri Vyasabhattu Ramchandra Garu. He has joined the managing committee very recently, as he has been nominated by the managing committee in a vacancy, to kindly accompany and bring my dear friend Sri P. Raghuveer, who is the vice chairman and managing director of Telangana State Forest Development Corporation Limited, and I request both of them to join me in presenting the memento to our guest speaker. Thank you, sir. Both of them are the managing director and vice chairman of corporations. Sir.
unemployed, sir. Thank you, sir. Thank you. Wow. Thank you, sir. Thank you, sir. God bless you. Sir, with the permission of President, sir, may I request a standing ovation to Pattabhiram? Are you, sir, sir? Thank you, sir. Thank you, sir. Please sit down. Over to the secretary for the vote of thanks. ఈ స్కోర్ చూసి కంగారు పడకండి, అప్పుడప్పుడు అటు ఇటు అవుతూ ఉంటుంది. లేడీస్ అండ్ జెంటిల్మెన్, ఆన్ బిహాఫ్ ఆఫ్ హైదరాబాద్ మేనేజ్మెంట్ అసోసియేషన్, వి ఎక్నాలెడ్జ్ అవర్ ప్రొఫ్యూస్ థ్యాంక్స్ టు డాక్టర్ పట్టాభిరామ్ గారు ఫర్ దిస్ ఎక్సలెంట్ సెషన్ ఆన్ స్ట్రెస్ మేనేజ్మెంట్, వెర్ హీ హైలైటెడ్ ద సింప్టమ్స్ ఆఫ్ స్ట్రెస్, the causes of stress, the effects of stress, and then how to manage stress. He gave very simple and effective steps, like the physical relief strategies, the social relief strategies, the emotional relief strategies, and the sensory relief strategies, which are very simple to follow, and we can come out of the stress. And he gave the simple techniques to manage our stress. And last but not the least, he was talking about, rather, you know, concluded very effectively with three very, very important statements, that is, change. Change your thinking, change your behavior, and change your lifestyle. Thank you very much, sir. We thank each one of you for attending session. We will adjourn for dinner. May I request all of you to join us for the photograph. ఒత్తిడి అనేది సంపర్శాలైనా